హాయ్ ఫ్రెండ్స్, ది వన్ అండ్ ఓన్లీ కంప్లీట్ మెయిన్స్ ఛానల్ లైఫ్ అడ్వైస్ కు స్వాగతం. మన మనసుకు నచ్చిన అమ్మాయితో అవసరం ఉన్నా లేకపోయినా గంటలు మాట్లాడి అన్ని తనకిష్టమైన పనులే చేసి తనని ఇంప్రెస్ చేసి తనతో ఫ్రెండ్షిప్ చేయటం, లవ్ చేయటం చాలా పెద్ద ప్రాసెస్ కదూ. అయితే మీరు ఒక్క మాట కూడా మాట్లాడకుండా తనకే తనే మిమ్మల్ని చూసి ఇతను నాకు ఫ్రెండ్ అయితే బాగుండు లేదా బాయ్ ఫ్రెండ్ అయితే బాగుండు అనుకునేంతగా ఇంప్రెస్ చేస్తే ఎలా ఉంటుంది? సూపర్ కదూ. ఇలా చేస్తే మీకు నచ్చిన అమ్మాయినే కాదు, ఎవరినైనా ఇంప్రెస్ చేయొచ్చు. అయితే విషయంలోకి వెళ్లే ముందు నాదొక చిన్న రిక్వెస్ట్ ఫ్రెండ్స్, మీకు కనుక ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి. మీకు ఒక విషయం తెలుసా? అమ్మాయిలు మీతో మాట్లాడే ముందే మీ బాడీ లాంగ్వేజ్ ఎలా ఉంది అని చూస్తారు. అంటే వారు మీ బాడీ లాంగ్వేజ్ గమనించి మీపై ఒక అభిప్రాయానికి వస్తారు. కాబట్టి బాడీ లాంగ్వేజ్ పెద్ద ఇంపాక్ట్ చూపిస్తుంది. అంతేకాక ఇంకొన్ని చిన్ని బేసిక్ స్కిల్స్ కావాలి. అవేంటో ఇప్పుడు చూద్దాం. నెంబర్ 1, చాలా మంది అమ్మాయిలు మన అపీరియన్స్ చూసి మనల్ని బేసిక్ గా జడ్జ్ చేస్తారు. మనపై ఒక అంచనాకి రావడానికి ఎదురు చూస్తారు. అలాగని మీరు ఒక మోడల్ లాగా ఉండాల్సిన పని లేదు. మీరు శుభ్రంగా ఉంటే చాలు. అంటే మీ ఫేస్ షేప్ కి సూట్ అయ్యే హెయిర్ కట్, క్లీన్ గా ఉండే దుస్తులు, నెయిల్స్, షూస్ లాంటివి నీట్ గా ఉండేట్లు చూసుకోవాలన్నమాట. చాలా ఈజీ కదూ. నెంబర్ 2, మీరు ఎలా నడుస్తున్నారు? నిటారుగా స్టైల్గానా, లేక వంగిపోయి కాళ్ళు చేతులు వేలాడేస్తూ నడుస్తున్నారా? ఒకసారి గమనించుకోండి. మీరు ఎవరినైనా ఇంప్రెస్ చేయాలనుకుంటే మీ నడక, మీ హావభావాలు చాలా కాన్ఫిడెంట్గా ఉండాలి. ఎందుకంటే చాలా తరాలుగా పురుషులని మహిళలు చాలా సందర్భాల్లో ప్రొటెక్టర్స్గానే చూస్తారు. సో కాన్ఫిడెంట్గా స్ట్రాంగ్గా ఉండటం అలవాటు చేసుకోవాలి. నెంబర్ 3, వారానికి కనీసం 2 లేదా 3 సార్లు చిన్న వ్యాయామాలు చేయటం కానీ, జిమ్కి వెళ్ళటం కానీ అలవాటు చేసుకోండి. ఇది మీపై మీకు కాన్ఫిడెంట్ ఇవ్వటమే కాకుండా అందమైన శరీరాకృతిని కూడా ఇస్తుంది. అమ్మాయిలు ఏ అబ్బాయి అయితే వారి బాడీపై శ్రద్ధ పెట్టి మంచి షేప్ రావడానికి కష్టపడతారో వారిని ప్రత్యేకంగా చూస్తారంటంలో ఎటువంటి సందేహం లేదు. నెంబర్ 4, మీరు తన సరౌండింగ్స్ లో ఎక్కువ సమయం గడిపేందుకు ప్రయత్నించండి. అలాగని తన్నే చూస్తూ ఉండకండి. మిమ్మల్ని తను నోటీస్ చేసేటట్లు చేయండి. మీ ఫ్రెండ్స్ తో సరదాగా నవ్విస్తూ మీ బ్యాచ్ లో మీరు ఒక లీడర్ గా ఉన్నట్లు తనకి ఎక్కువ సార్లు కనపడే విధంగా చేయండి. తను మీ వైపు చూసినప్పుడు మీ హెయిర్ సరి చేసుకోవడం కానీ, షర్ట్ సరి చేసుకోవడం కానీ చేయండి. ఇలా చేయటం వల్ల తను అర్థం చేసుకుంటుంది మీరు కూడా తనని ఇంప్రెస్ చేయడానికి ప్రయత్నిస్తున్నారని. నెంబర్ 5, ప్రతి ఒక్కరికి ఏదో ఒక దాంట్లో ప్రత్యేకత ఉంటుంది. మీకు కూడా ఖచ్చితంగా ఉండే ఉంటుంది. బాగా మాట్లాడటంలో లేదా ఏదైనా డ్యాన్స్, సింగింగ్, డ్రాయింగ్, సోషల్ గా యాక్టివ్ గా ఉండటం, ఇలా మరేదైనా మీకు ప్రవేశం ఉన్న దాంట్లో మీ ప్రత్యేకతను తనకు కనిపించేటట్లుగా ప్రదర్శించండి. అమ్మాయిలు యూనిక్ గా ఉండే అబ్బాయిలను బాగా అబ్జర్వ్ చేస్తారు. నెంబర్ 6, అన్నింటికంటే ముఖ్యమైనది, మరింత ఎక్కువగా అట్రాక్ట్ చేసేది అదేంటంటే స్మైల్. ఒక జెన్యూన్ స్మైల్ ఎలాంటి వారికైనా పాజిటివ్ అట్రాక్షన్ క్రియేట్ చేస్తుంది. మీరు చక్కగా నవ్వుతూ మీ చుట్టుపక్కల ఉండే వారిని అందులో భాగం చేస్తుంటే ఆటోమేటిక్గా మీ అట్రాక్షన్కి అందరూ గురవుతారు. ఎందుకంటే అమ్మాయిలు నవ్వుతూ ఉండటాన్ని ఇష్టపడతారు. అయితే ఒక విషయం, ఉన్న వాటికి లేని వాటికి ఆర్టిఫిషియల్ గా నవ్వటం చూసేవారికి ఇబ్బందికరంగా ఉంటుంది, జాగ్రత్త. నెంబర్ 7, తన ఫ్రెండ్స్ లిస్ట్ లో ఉన్న వారితో ఫ్రెండ్షిప్ చేయండి. వారితో మంచిగా ఉండి మీ గురించి తనకు చెప్పేట్లుగా చేయండి. ఆడవారు తాము అబ్జర్వ్ చేసే విషయాల కంటే ప్రక్కవారు చెప్పే విషయాలు కూడా కొంచెం ఎక్కువగా నమ్ముతారంటంలో సందేహం లేదు. ఇక ఫైనల్ గా ఇవన్నీ చేశాక మీతో పరిచయం చేసుకోవడానికి అవకాశం కల్పించండి. తను మీ వైపు చూసినప్పుడు కళ్ళలోకి చూసి చిన్న స్మైల్ ఇవ్వండి. తద్వారా మీరు కూడా రెడీగా ఉన్నట్లు తనకు సంకేతం ఇచ్చినట్లు అవుతుంది. గుడ్ లక్. మీరు ఇంకా మరెన్నో ఆసక్తికర విషయాలు అందరికంటే ముందు తెలుసుకోవాలంటే సబ్స్క్రైబ్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. మీ విలువైన అభిప్రాయాలు, సూచనలు కామెంట్ చేయండి. See you again.